다리 돌리고 있어 언니한테. 아주 귀여워. 하지마. 차가워. 이게 중간중간에 이거 저희 마당에 자란 잡초거든요. 이게 남편이 방금 풀 다 칼날로 다 치는 거 있잖아요. 저도 치고 있었는데 살려놨어요. 이것 봐봐. 이런 짠짠한 거 잡초인데도 너무 예뻐. 그래서 남편이 다 살려줬대요. 꽃은 이렇게 생각한 것도 너무 귀엽고 예쁘고. 이렇게 아무데나 핀 잡초인데도 이렇게 예쁘네요. 마당에 미숙이가 온 이후로 제초제랑 이런 거 써지 않고 이게 지금 다 호미로 매년 풀을 뽑고 있어요. 너무 덥고 막막하네요. 여기 너가 아빠랑 만난 애였구나. 엄마 먹어. 맘마 줄까 맘마? 혓바닥 왜 내밀고 있었어? 아 귀여워.
됐다. 아이. 토끼. 토끼 거기 앉았어? 토끼. 아이 눈 깜빡. 토끼. 아이 귀여워. 거기서 오벨이랑 오복이 기다려? 일어나기를? 응? 토끼. 토끼. 어. 토끼. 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 가운데가 부러진 거야. 이게 가운데 꽉 껴있으면서 그러네? 넘어지면서 부러진 것 같지가 않고 가운데가 이렇게 옆으로 팡 삐져나오는. 진짜 큰일 날 뻔했다. 애들 없었어가지고. 근데 애들 한 번씩만 봐봐, 오빠. 오벨이랑 오복이 한 번 봐봐. 우별이는 나랑 같이 있었고 오복이는? 고기는 안 다쳤어. 쪼끼도 나랑 같이 있었어. 왜 이렇게 포동포동해졌지, 최근에? 왜 이렇게 포동해졌지? 응? 포동이가 된 우리 4kg를 넘어선 우리 밑에서 기다리고 있는 우리 오벨이 바닥에 아무데나 이렇게 누워서 기다리고 있는 우리 쪼끼. 쪼끼도 거기 있었어. 그냥 거기 그렇게 아무데나 누워있을 거야? 토끼 강아지야? 귀여워.
너네 왜 다 여기 와 있어?